자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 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 아아아아 예쁘다 아스텍하려면 코로나가 빨리 지나가야 되는데요 말이에요 맛있어? 여과는 동초녀 같아요 분홍색이 너무 잘 어울리십니다 이 천천히 가면 진정한 그 마음이 진정한 그 마음이 손길에 걸으며 주고받던 그 사랑 잊을 수가 있을까요 두라사람비에 구름쳤던 당신이라는 걸 잊으려도 잊으려도 죽어도 못 잊을 겁니다 두라사람비에 구름쳤던 당신은 잠시만요 저도 멘트 한번 할게요 인사를 못했어요 자리요 오신 분들 너무 감사하구요 벚바람이 솔솔 불어오지만 보시면 벚꽃이 너무 예쁘죠 벚꽃 밑에 있으니까 저희 마음도 오늘 막 살랑살랑 흔들려요 여기 오신 모든 분들 꽃길만 걸으시고 아니 엄마 제가 나갈게요 감사합니다 우리 엄마 감사합니다 꽃길만 걸으시고 오늘 밤에 임신 왔어 아유 어서오세요 자 제가 두번째 동전 인생을 들려드릴건데 제가 또 이제 피는 많이 없어요 많이 없지만 미국에서 또 응원해주시는 우리 앤리 신부님 또 이렇게 동전 인생을 또 이제 신청하셔가지고 제가 한번 불러드리도록 해봤습니다 이건 저저리 제 Scrollch 동전 인생 Peanut Saturday 저요 동전 인생 가요 눅을 노래야 어머니 동전 인생 오호OFF 절절 절 root 오레오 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 오이구는 좀 다시 한이네 오레오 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 가만히 보면 추워 가만히 봅시다 파란 파란 깊지 내 능력을 길러가는 천천히 또 내 것만 안 가보치였던 동전 같았고 내가 거기 누구가 할까 자존심을 내 모습보다 사랑하지마 지난 날 헛풍 속에는 눈물 범을 삼키며 헛들을 위하여 추억받고 난 여기 왔다 다시는 울지 않으니 박수 한 번만 주세요 박수 주신 분은 복 받으시고 박수 안 하신 분은 나라를 받으세요 하고 싶다 박수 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 외환 심은 내 모습보다도 사망하지난 날 어픔 속에는 눈물, 몸을 섬기며 허물을 위하며 늦은 세월 날 여긴 거라 인생은 지중증부터야 눈물, 몸을 섬기며 허물을 위하며 먼지 세월 날 여긴 거라 인생은 지중증부터야 이 시절에 물이셨나요 전화죠 상간만에 고장에서 왔어요 마수받다고 웃고 춘다고 찾아보긴 면 가끔은 모형성에 소풍 꿈에 써요 어머니 꿈속 같은 그린로 내 권량 꿈에서도 빌려요 성산에 죽고 쓰고 있니 참고리가 그린만 호남 선언하죠 서울로 왔어요 아이유 제가 갈게요 아 아니에요 감사합니다 아동 나오십니다 재수 계세요 하하하하 하하하하 옳지 순삼주신다 세상이 아름답죠 어디서 왔냐고 어디서 왔냐고 어느 선언니 천삼주신다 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 고장에서 왔어요 나는 아하하하 하하하하 어머니 어머니 꿈속 같은 그린로 내 고향 꿈에서도 들려요 성산에 죽고 우리 그린로 꿈속 같은 그린로 세게 그린로 오다 고향 하하하하 그린로 서울로 여행 천삼주신다 고향 고향 새해소 왔어요 찬찬! 오 감사합니다 아이고 이렇게 감사합니다 고맙습니다 복 받으세요 감사합니다 복 받으세요 바람이 오히려 겨울에는 추워가 저희가 패딩을 좀 든든하게 입고 나오는데 며칠 좀 따뜻했죠? 따뜻해서 오늘 또 봄이려니 하고 왔더니만 역시나 또 오이도의 바람은 역시 춥습니다 그러나 저희들 더 추워요? 그러나 저희들은 춥지만 오늘 생각하실게 더 열심히 하도록 하겠습니다 그럼 내일 저희 갈게요 갈게요 갈려줘요 3 2 숨 숨 쉬는 유명삼골 매우 향해 못살아내면 좋아 못살아내면 좋아 외로워도 나는 그 좋아 눈물어들이고 다리에 허벅빛이 쳐져 잠에 원숭아 추워 3초 밖에다 요새는 나 못하쥬 이 산 원망이 나 나의 내 하늘 원한 아랭 우리 온세 해수기야 행복하게 살아내네 가던가 더 끝이 없는 이 새끼려 분위기만 우정철이 꽃이 피네 우정철이 유광해 감사합니다 그러면 우리 앞에서 우리 담임 부모님이 노래 많이 하셨잖아요 노래를 요즘에 진짜 못하는 사람이 없어 그쵸 다들 가슴 뻥쳐 그래서 제가 요번 시간에는 노래도 많이 부르셨으니까 제가 요번에는 역가위치면서 노래를 한번 불러보도록 할게요 제가 역가위치면서 부를 노래 그게 있더라구요 폴카 음악이 뭐가 있나 봤더니 이별의 부산정거장이라는 노래가 있어요 근데 그게 제가 이제 태어나기 전에 나왔던 노래에요 고마워 고마워 내가 돈 있으면 주겠다만은 이별의 부산정거장이라는 노래가 1954년도에 나왔어요 흘러세요 흘러세요 그걸 왜 알아요 그래요 그거랑 낭낭 싶어했어요 두 곡 연달아 자 가위치면서 한번 가보도록 할게요 아이고 손지났다 자 가볼까요 저거 ㅇ ㅇ ㅇ 이 시각 세계였습니다. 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 시각 세계였습니다. 이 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 시각 세계였습니다. sai 시각 세계였습니다. 잘했다고요? 잘했다고요? 그럼 우리 한 개 더 할까요? 열심히 했죠? 열심히 했어요. 그러면 더 할까요? 하지 말까요? 한 개 더 해요? 하지 마요. 앵콜? 그럼 앵콜 세 번 시작! 앵콜! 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 알았어요. 그럼 앵콜 나왔다. 그럼 이렇게 하자. 이번에는 마주 보고 했잖아. 앞에 보고 하자. 여러분을 다 쳐다보고 하도록 하겠습니다. 우리가 낙내잖아. 그치? 그러니까 우리 엄마, 아빠를 위해서 우리가 쇠가 빠지게 해야 돼. 알았지? 됐고 우리가 위축잖아. 바람불잖아. 아주 그냥 뭐라고요? 안 보인다고? 응. 더 가까이 와. 그럼 내가 더 옆으로 갈까요? 됐어? 됐어? 이만큼 가면 되지. 이쁜 나래가 보여야지. 그래도 또 인사는 잘해야 돼. 내놓고 나와. 알지? 자, 나와서. 차겨. 인사. 여기도 인사하자. 야, 너나가 인사해. 차겨. 인사. 그래. 어, 야. 어, 야. 어, 야. 새해 복 많이 받아라. 어? 저기? 어? 그래. 가자, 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 가자. 이리 와. 차겨. 인사. 그럼 너랑 나랑 같이 인사해야지. 서로 같이 하자. 어디서 이렇게 굴러오니 자꾸. 마주 보고. 인사. 자, 음악을 주세요. 안녕하세요. 안녕하세요. 다음 영상에서 만나요. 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 안녕. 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 안녕.